އޮރިފް ޑޮކްޓަރ ބަދީޢުގެ ޓެންޓުގަ. އާދެ، އެއީ 62 ނަންބަރު އަޅުގަނޑުމެންގެ 600 މީހުން ތިބޭ ޓެންޓް. އާދެ، މިހާރު ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާވޭ ސައުދީ އަރަބިއާ އަޅުގަނޑުމެންނަށް މި ދެއްވާ ޚާއްޞަ އެހީ، ޚާއްޞަ ޚިދުމަތްތަކުގެ ސަބަބުން. މިހާރު ކުރީ ޒަމާނު އަޅުގަނޑުމެން ދެކޭ ކަމެއް ނޫން މީކީ އަރަފާތުގަ ތިބޭއިރު މިގޮތަށް ޞިއްޙީ ޚިދުމަތް ދެވޭ ގޮތަށް ބެޑްތަކާ އެއްޗެހި ބަހައްޓާ އަދި ތަފާތު އެކަހަލަ މި ޞިއްޙީ ގޮތުން ބޭނުންވާ ތަކެތި އަޅުގަނޑުމެންނަށް މިތަންތަނަށް އަންނާނެ ކަމުގެ ޚަބަރު މިވަނީ ދީފަ. މީ އަޅުގަނޑުމެން ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއް އަދި ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެމީހަކު ބަލިވި ކަމުގައި ވެސް އެމީހަކަށް ވަގުތުން ފަރުވާ ލިބޭ ގޮތަށް މިހިރީ ކޮންމެ މުޠައްވިފެއްގެ ޓެންޓުގައި ވެސް ތައްޔާރުވެފަ މި ހުންނަނީ. މިދެން އަޅުގަނޑުމެން ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް.